కొత్తగా చేసుకునే వాళ్ళు కూడా చాలా సింపుల్ గా చేసుకునే విధంగా చికెన్ పచ్చడి పట్టానండి. తప్పకుండా ఇదే విధంగా ట్రై చేయండి, సూపర్ గా ఉంటుంది. ముందుగా హాఫ్ కేజీ బోన్లెస్ చికెన్ లోకి కొద్దిగా పసుపు, ఉప్పు, కారం, ఆయిల్ వేసుకొని చికెన్ కి బాగా పట్టే విధంగా కలుపుకొని పాన్ లోకి వేసుకొని చికెన్ లో నుంచి వాటర్ అంతా ఇంకిపోయే వరకు ఉడికించుకోవాలి. ఇప్పుడు పాన్ లోకి చెక్క, లవంగం, ఎలాచి, ధనియాలు, జీలకర్ర, ఆవాలు, మెంతులు వేసుకొని లైట్ గా రోస్ట్ చేసుకొని మెత్తగా గ్రైండ్ చేసుకొని పక్కన పెట్టుకోవాలి. మళ్ళీ అదే పాన్ లో 1 కప్పు పల్లి ఆయిల్ వేసుకొని ఉడికించుకున్న చికెన్ ముక్కలు వేసుకొని మరొక 5 నిమిషాల పాటు ఆయిల్ లో మంచిగా ఫ్రై చేసుకోవాలి. తరువాత చికెన్ ముక్కలు పక్కన పెట్టి అదే ఆయిల్ లో 2 స్పూన్ల అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసుకొని బాగా ఫ్రై చేసుకొని చల్లారిన తర్వాత చికెన్ ముక్కలు వేసుకొని 2 స్పూన్ల కారం, 1 స్పూన్నర వరకు ఉప్పు వేసుకొని కొద్దిగా పసుపు, గ్రైండ్ చేసుకున్న మసాలా పౌడర్ కూడా వేసుకొని బాగా కలుపుకోవాలి. సేమ్ ఇదే ప్రాసెస్ లో ట్రై చేయండి. చికెన్ పచ్చడి మాత్రం పర్ఫెక్ట్ గా కుదురుతుంది. పూర్తిగా చల్లారిన తర్వాత 2 నిమ్మకాయల రసం కూడా పిండుకొని కలుపుకోవడమే. టేస్టీగా చికెన్ పచ్చడి రెడీ. కొలతలన్నీ కూడా డిస్క్రిప్షన్ లో యాడ్ చేస్తాను, తప్పకుండా చూసి ట్రై చేయండి.